พวกเจ้าเอ้ย เฮือนข่อยหมดเลย บ่มีเลย บ่มีหยังเลย บ่เหลือหยังเลยแล้ว มึงไปกองมาเก็บจนเต็มมาเลยเนี่ย บ่อนอยู่บ่อนนอนบ่มีหยังเลย โอ้ย นี่ก็มาโหดมาฮ้ายเด้อเด้ ช็อกโลกพี่น้อง เมื่อวานนี่ ฝนพายุฤดูร้อน ถล่มประเทศลาว ประเทศเพื่อนบ้านเฮา โดยเฉพาะนครหลวงเวียงจันทน์ ลูกเห็บนี่ส่ำกำปั้นกำปั้นเลย เสียหายเบิดพี่น้อง หลังคาได้รับความเสียหายหลายหนัก หลายหลังเลย เต็มพื้นที่เลยล่ะ ทั้งหลังคา บ่ว่าจะเป็นสันไท บ่ว่าจะเป็นกระเบื้อง เรียบร้อย เบิด มูนหมด มูนอุยปุยเลย ซึ่งบ่เคยปรากฏการณ์แบบนี้มาก่อนเนาะครับเนาะ เคยเห็นบ่ ลูกเห็บใหญ่กว่ากำปั้น ใหญ่กว่าไข่ไก่ ใหญ่กว่าไข่เป็ด ตะกี้เพิ่นว่า โอ้ ลูกเห็บส่ำไข่ไก่ไข่เป็ดนี่ แต่ว่าเมื่อวานนี่ ถล่มวันที่ 22 มีนา ปีนี้เนาะครับเนาะ ปี 69 ถล่มเมื่อวาน ปรากฏว่ามันใหญ่กว่าไข่เป็ดไข่ไก่พี่น้อง ใหญ่กว่ากำปั้น รถนี่กระจกแตก หลังคาทะลุปูปังเบิดเลย รถยนต์ยังบ่พอ ที่เสียหายมากที่สุดก็คือซุ้มหลังคาพี่น้อง สันไทนี่ส่วนมากก็นิยมเอาสันไทเนาะ มันง่าย สันไทที่ 0.30 ลงมานี่ มูนเบิดพี่น้องเอ้ย หลังคานี่เป็นฮูกระวงกระเวงเบิดเลย มูนแบบบ่มีชิ้นดีเลย ขนาดสันไทนั่นน่ะ นับประสาหยังกระเบื้องเนาะ บ้านจัดสรรในประเทศลาว แล้วก็อยู่นครหลวงเวียงจันทน์นี่ โอ้ กับผู้ที่มีจะกินจักหน่อยเนาะครับเนาะ แต่ว่าเพิ่นก็สร้างเก็บเงินเก็บทองกว่าจะได้บ้านหลังหนึ่งมานี่ มันทุกข์ยากเด้ กว่าจะได้บ้านหลังหนึ่งนี่ บางคนนี่ตลอดชีวิตเพิ่นพุ้นละ ปรากฏว่าหลังคานี่มูนอุยปุยเลย อย่างอื่นบ่มูน อย่างอื่นบ่เป็นหยังดอก แต่ว่าหลังคานี่มูนอุยปุยเลย แตกทะลุปูปังลงมาเบิดเลย เพราะว่าโดนลูกเห็บกระหน่ำเนาะครับเนาะ ลูกเห็บมันก็ใหญ่โพดพี่น้องเอ้ย เคยเห็นบ่ลูกเห็บนี่ ในรูปภาพที่พ่อใหญ่การมาให้เบิ่งเนี่ยก็คือ นี่ละลูกเห็บ อันนี้ยังส่วนหนึ่งนี่พี่น้องเด้ เป็นส่วนหนึ่งนะครับนะ เป็นตารู้ตนพี่น้องเฮาอยู่ทาง สปป ลาว ก็ขอเป็นกำลังใจให้กับ FC พ่อใหญ่การ แล้วก็ในส่วนของเพื่อนบ้านเฮาเนาะครับเนาะ พี่น้องเฮาในส่วนของที่อยู่ สปป ลาว โดยเฉพาะนครเวียงจันทน์ที่โดนถล่มเมื่อวาน วันที่ 22 เมื่อวาน มีสิ่งหนึ่งสิ่งใดที่พอจะซอยเหลือกันได้ก็ระดมกันไปซอยเด้อพี่น้องเด้อ คนไทยมีน้ำใจอยู่ดอกเนาะ บ่ว่า FC พ่อใหญ่การ บ่ว่าจะอยู่ในประเทศไทย หรือว่า FC พ่อใหญ่การอยู่ต่างประเทศก็ดีเนาะครับเนาะ ติดต่อสอบถามแล้วก็ระดมข้าวของเงินทองอีหยังก็ซ่างที่พอซอยเหลือกันได้นั่นล่ะ พอมีน้ำใจ พอได้ซอยเหลือกันให้บดทุกข์บดโศกในรอบนี้ไปพี่น้องเอ้ย เบิ่งหลังคา ถ้าเป็นหลังคาในส่วนของกระเบื้องนี่เบิดไปเป็นหลังเลยเด้อ เมื่อวานนี่เบิดเป็นหลังเลย บ่มีหลังคาเหลืออยู่เลยอะ มันเป็นตารู้ตนนี่พี่น้อง เอาไปรับชมแฟ้มภาพแฟ้มข่าวเนาะครับเนาะ หลายๆ ท่านหลายๆ คน ขออนุญาตในส่วนของการนำมาแชร์ให้กับ FC พ่อใหญ่การได้เบิ่งเนาะครับเนาะ เพื่อจะได้หาทางซอยเหลือกันได้ต่อไป ทั้งนี้ทั้งนั้นก็ดูในส่วนของรัฐบาลไทยนำพี่น้อง ถ้าหากว่าเพิ่นมีความประสงค์ที่จะซอยเหลือทางพี่น้องทาง สปป ลาว ก็ติดต่อทางพุ้นเลยเนาะครับเนาะ ทางรัฐบาลของประเทศลาวเลย แล้วก็ในส่วนของ FC พ่อใหญ่การที่จะมีกำลังจะซอยเหลือก็ติดต่อผ่านพ่อใหญ่การได้เนาะครับเนาะ พ่อใหญ่การก็จะเข้าไปในส่วนของการประสานงานในศูนย์ความซอยเหลือพี่น้องทาง สปป ลาวเฮา ไปรับชมแฟ้มภาพแฟ้มข่าวพี่น้อง อีพ่ออีแม่เอ้ย สดๆ ฮ้อนๆ หมากเห็บตกอยู่เวียงจันทน์ จะเบิ่ง รถข่อยแตกมุ่นเบิดเลย แถมบ่พอ จอดไว้อยู่นอกอีกได้หั่นนะ สี่คัน บ่ฮู้ว่ามันสิรอดหรือมันจั่งใด ป๊าสู อยากไห้ ครั้งแรกของชีวิตที่ขนาดนี้ แล้วเฮือนสองบ่อน แล้วเฮือนสิเป็นแนวใด ยังบ่ทันฮอดเฮือนเทื่อ อันนี้ยังฮอดแต่กลางทาง ป๊า พี่น้องเอ้ย จะเบิ่งรถข่อย เบิ่งหมากเห็บ ป๊า รถข่อย รถข่อย อีพ่ออีแม่ รถข่อยสี่คัน สี่คันเอาไว้หน้าเฮือนข่อย ป๊า เฮือนน่ะก็เฮ็ดแล้ว ว่าสิขึ้นอาทิตย์หน้า โปดเบิดเลย บ่เหลือ ป้าเอ้ย อีพ่ออีแม่ข่อย บ่ไห้ก็เป็นตาไห้ บ่จักรถ บ่จักเฮือน เพอำยับข่อยนะ เฮ้ย อยากไห้ อีพ่ออีแม่ มาเบิ่ง รถข่อย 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 เว้าบ่ได้เลย เฮือนน่ะก็เฮ็ดแล้ว ว่าสิขึ้นอาทิตย์หน้า โปดเบิดเลย บ่เหลือ พังเบิดเลย นี่รถข่อย เบิ่ง ถืกหมากเห็บ โคตรแต่อยากไห้เลย บ่เหลือจักอย่าง เบิ่ง แตกมุ่นเบิด เกิดได้ใหญ่มาเจนก็บ่เคยเห็นลูกเห็บใหญ่ปานนี้จักเทื่อ พายุเข้าอยู่ที่นครหลวงเวียงจันทน์ประเทศลาว ลูกเห็บตกใส่เฮือนประชาชนเสียหายเป็นจำนวนหลายเลย ลูกใหญ่แท้ใหญ่ว่า เกิดมาก็หากะสิเคยเห็น สู้ๆ เด้อ เจนขอเป็นกำลังใจ เบิ่งหน่วยบักเห็บ คันว่ามันตกได้เป็นเซาได้เป็นชั่วโมงแล้ว ไม่หน่วยใหญ่ซ้ำนี่ จะเบิ่งสภาพเฮือนน้องชายข่อย คุ้มนี่ไปเบิด 60-70 หลังคาเฮือน บ้านโพนสมบูรณ์ เมืองศรีโคตร นครหลวงเวียงจันทน์ คุ้มมันแถวสวนอาหารวันนานาคำ จะเบิ่งสภาพ บ่ไห้น้ำตาก็ออก พวกเจ้าเอ้ย เบิ่งหน่วยบักเห็บ อันนี้เฮือนน้าบ่าวหั่นน่ะ คุ้มไปเบิ่งแน่ เฮือนน้าบ่าว โรงงานเฟอร์นิเจอร์ ตาย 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 พวกเจ้าเอ้ย เอามันหน่วยใหญ่เลย บ่มีหยังเหลือเลย ว้า พวกเจ้ามาเบิ่งหน่วยบักเห็บ หมากเห็บ หมากเห็บ ว้า เบิ่งพุ้น กำลังสิไปลงไปเบิ่งเฮือนน้องชาย ได้ยินว่าอันหลังคาเปิดออกหมดเลย ว้า เบิ่ง เจ้า กองอะยะ ไป อย่าดับไฟ โอ้ ตายแล้ว มันเบิดละ มันเบิด ตายแล้ว เป็นไง มันเบิดละ พุ้นน่ะ พุ้นน่ะ เบิ่งช่วยกัน มันจะสว่าง บ่เหลือหยังเลย มุ่นเบิด หมากเห็บตก พุ้นน่ะ ตาย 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 นี่หยังคือเป็นจั่งซี้ โทรหาใครแม่อยู่ดงดกดู บ่เป็นหยัง บ่เป็นหยังวะ จันทร์สว่างอันนี้ เวียงคำ จันทร์สว่าง พุ้นน่ะ รถ ว้า พุ้นน่ะ รถ รถก็แตกเบิด โอ้ย สิไปเหลือ มันเป็นหลังคาอันนี้ ตาย ตาย นี่หยังคือเป็นจั่งซี้ พุ้นน่ะ ทุกคนเบิ่งเหตุการณ์มื้อนี้เลยเนาะ เหตุการณ์พายุลูกเห็บเข้านะ เป็นตาอีตนกับเจ้าแฮงเนาะ ทางบ้านโพนสมบูรณ์ เมืองศรีโคตร นครหลวงเนาะ นี่ ลูกเห็บตกนะ เฮือนหลังใดก็บ่เป็นตาเอาเลย แบบนี้เลย สภาพแบบนี้เลยเนาะ ลุเบิดทุกหลัง บางหลังก็กำลังสิขึ้นเฮือนใหม่เนาะ บางหลังก็หากะเฮ็ดแล้ว เป็นตาอีตนกับเจ้าแฮงเนาะ สั่วเฮาสิเก็บเงินได้มาเฮ็ดเฮือนเนาะ แล้วมาเจอวิกฤตแบบนี้เนาะ พายุเข้ามื้อนี้วันที่ 22 เดือน 3 ปี 2026 นี่นะ พายุเข้าแบบนี้เลย ทุกหลังจะเป็นแบบนี้เบิดเลยเนาะ เป็นตาอีตนกับเจ้าแฮง เบิ่งเลยพ่อแม่พี่น้อง บ่เหลืออีหยังจักอย่างเลย นับแต่เฮือนครัวห้องน้ำอีหยัง ทุกหลังเลยนะ อยู่ที่เขตนี้นะ ทุกหลังแม่นเอาบ่ได้เลยเฮือนนะ เพทุกหลังเลย เบิ่งลูกเห็บหน่วยส่ำกำปั้นพุ้นแหละ มุ่นเบิดเฮือนนี่นะ บ่เป็นตาเอาเลย เหตุการณ์พายุมื้อนี้บ่เป็นตาเอาเลย มุ่นเบิดเลย เฮือนไผกะแถวนี้ 70 หลังคาเฮือน เอาบ่ได้เลย มุ่นเบิด 70 หลังคาเฮือนจะเป็นแบบนี้หมดเลย อยู่บ้านโพนสมบูรณ์ เมืองศรีโคตร นครหลวงเนี่ย พายุเข้าแฮงเอาแท้ว่ามื้อนี้ ตาย เกิดมาหากะเคยเห็นเนาะ บ่ไหว บ่ไหวแนวนี้ มุ่นเบิด ตาอีตนกับเจ้าเด้ ทุกคนเอ้ย หากะเคยพ้อเคยเห็น บางคนกะเฮือนกำลังหากะแล้วสินะ สั่วเขาสิหาเงินได้ บ่แม่นง่ายๆ เนาะ โอ้ สบายดีทุกคน มื้อนี้ข่าวบ่ดีปานใด มาถ่ายงานดองอยู่แถวโพนสว่าง มาทางตัดมูลนี่นะ พังเมิดงานนะ ฝนตกแล้วกะหมากเห็บลงส่ำกำปั้นเลย แม่ งานดองนี่ จากที่เขาเจ้าจัดงามๆ เมื่อกี้หั่นนะ เละเมิด จัดบ่ได้แล้วตอนนี้นะ เอาบ่ได้แล้ว แล้วหลังคาเฮือนของไทบ้านนี่ก็ลุเมิดเลย แม่ หลังคาเป็นจั่งซี้เลย หลังคาตัวนั้นแม่นหลังคาอัน หลังคาเฮือนจัดงานดองเมื่อกี้หั่นนะ ก็ลุเลย โอ้ จนใจสั่นหมดเลยนี่ อันนี้แม่นรถ มาเบิ่งรถก่อน เฮือนหลังนี้ก็มุ่นหมดนี่ รถค่อยเบิ่งทางนี้ก่อน ป้อ บูมหมดนี่ รถค่อยก็บูมหมด นี่นะ บูมหมดเลย เฮ็ดจั่งใด บูมหมด มา บูมหมดเลย ป้อ ถืก นี่ รถค่อยก็แตกหมดเลยนี่นะ เอาบ่อยู่เลย ไคแด่เนาะ เอ้า รถอย่ามันรถนะ เฮือนเขาเจ้าหั่นล่ะ พังหมดเฮือนนะ งานดองจัดงามๆ จั่งซี้หั่นแม่นเพหมดเลย งานดองนี่เอาบ่ได้เลย มื้อนี้หั่นแม่นคือสิบ่ได้แบบจัดเป็นงานใหญ่ๆ นะ หมากเห็บหั่นส่ำกำปั้นเลย นี่อันนี้มันละลายแล้วได้นี่นะ มันยังน้อยส่ำนี้นะ ตัวมันกำลังใหญ่ ตัวใหญ่เมื่อกี้หั่นนะ ส่ำกำปั้นแท้ๆ เลย ตกใส่เฮือนไหม เฮือนจนลุเลย อู้ อีตนเจ้าบ่าวเจ้าสาว เมื่อกี้ค่อยกันจับกล้องอยู่ละแม่น หมากเห็บตกทดเท็ดทดเท็ด เจ้าบ่าวเจ้าสาวนี่ไห้ ว่าจะเช้าก็แบบแนมหน้ากันเบิ่ง หมอพรก็ เพิ่นก็ไปตามนั้นเลย เพิ่นก็ว่า โอ้ ได้จัดแล้ว เป็นหยังก็อย่า จัดไปเลย เฮ็ดไปเลยสินะ อันนี้แม่นบ่อนจัดงานดอง หลังคามุ่นเป็นจังซี่หมดเลย ทุกเฮือนเลย นอกจากหลังคาอันเฮือนที่แบบแข็งแกร่งแท้ ก็คือสิบ่อันนั้น คือสิประมาณนั้นเนาะ นี่ หลังนี้แม่นเฮือนนานา เจ้าบ่าวเจ้าสาว อยู่แถวนี้นะ โพนสว่างนะ มาทางหนองแต่งนี้นะ บ่ฮู้ว่าบ่อนอื่นปลอดภัยบ่ มาทางหนองแต่งพี้เด้อ อู้ย ตนเจ้าบ่าวเจ้าสาวเนาะ ตนเจ้าภาพนะ วงดนตรี บ่อนจัดงานหยังปิดหมดนี่ พังหมดเลย อันนี้จัดบ่ได้ละ มีแต่กู้เมี้ยน มีแต่ยังสิลมเจ้าภาพอยู่ในเนาะ อ้ายเนาะ อ้ายเจ้ามาจัดงานว่า หรือว่ามาร่วมงานนะ แม่นบ่ ของกันลูกครูใส่เส้นทาง หากนมาฮอดตอนนี้วะ หัวต้นนะ เออ แห้งจนเบา อู้ เป็นแฮงเลย เมื่อกี้ขนาดเฮาอันแบบ มันบ่เคยเห็นจักเทื่อน่ะ ใจจนสั่นเลยนะ หลังคาจนลุลุเลย ลุมาเฮ็ดหันตกลงใส่อันน่ะ อ้ายอันหนึ่งอยู่ในผ้าควันนั่นเลย ผู้ใดก็เอาอันผนังหันมาม่อน มามุ่นหัว อยู่ในเฮือนก็บ่รอด ลุลง ทะลุลง อันนี้ขนาดมันละลายเด้อ อันนี้นะ นี่ก้อนบักใหญ่นะ นี่ รถข้อยก็เพ รถข้อยก็ลุหมดเมื่อกี้นี่ เอาไปให้เบิ่งเมื่อกี้ เออ แม่ตั้ง ขนาดตั้งได้นี่นะ ตั้งก็ลุนี่ หลังคาลุหมด ติติ มาแม่นแต่ปะติ อัน โอ้ย แห่งทุกข์แห่งซ้ำเนาะ เบิ่งแม่พวกเจ้าเอ้ย เฮือนข้อยหมดเลย บ่มีเลย บ่มีหยังเลย บ่เหลือหยังเลยแล้ว แม่กองมาเก็บจนเต็มมาเลยเนี่ย บ่อนอยู่บ่อนนอนบ่มีหยังเลย โอ้ย นี่ก็มาโหดมาฮ้ายเด้อเด้ เอา ที่ได้รับชมไปแล้วนั่นก็คือเหตุการณ์วาตภัยหรือพายุตภัยนะครับเนาะ อุทกภัย พายุถล่ม พายุหิมะ พายุลูกเห็บกระหน่ำถล่มนครเวียงจันทน์พี่น้อง เมื่อวานวันที่ 22 มีนา พุทธศักราช 2569 ที่ผ่านมานะครับเนาะ ช่วงเวลาประมาณ 4 โมง 5 โมงแลง โอ้ย ตกแบบหนักแบบรุนแรง ความเสียหายนี่เกิดขึ้นเป็นพื้นที่วงกว้าง ส่วนมากก็จะเป็นหลังคานะครับเนาะ หลังคานี่ โอ้ย มุ่นเบิดซุหลัง แล้วก็รวมไปถึงทรัพย์สินอย่างอื่นๆ รถยนต์ รถจักรยานยนต์ แล้วก็รวมไปถึงพืชไร่พี่น้อง สวนกล้วยล้อมจอกหลอกเลย ยุบเบิดเลย สวนกล้วย ป่ากล้วย มุ่นเบิดพี่น้อง ผลหมากรากไม้ พืชผลทางการเกษตรนะครับเนาะ นครหลวงเวียงจันทน์ ทางนี้พ่อใหญ่กานต์ได้นำมาแชร์ให้เบิ่ง เพื่อเป็นอุทาหรณ์ แล้วก็เพื่อที่จะได้หาแนวทางซ่อยเหลือกันต่อไปเนาะครับเนาะ ถ้าหากว่าไผผู้ใดมีความประสงค์ หรือว่ามีน้ำจิตน้ำใจ เอื้อเฟื้อแบ่งปันประเทศเพื่อนบ้านเฮา โดยเฉพาะประเทศลาวนี่เป็นพี่น้องเฮา เป็นอ้ายน้องเฮามาโดยตลอดเนาะครับเนาะ คอยซ่อยเหลือกันโดยตลอด บ่ว่าเรื่องน้ำท่วม บ่ว่าเรื่องเกิดเหตุการณ์ต่างๆ ก็ซ่อยเหลือกันตลอด เพราะฉะนั้นแล้วก็ผู้ที่มีความประสงค์ที่จะมีน้ำใจเนาะครับเนาะ มีน้ำใจเล็กน้อยก็บ่เป็นหยังพี่น้อง ก็ประสานงานไปที่ศูนย์ประสานงานเด้อพี่น้องเด้อ ทางการซ่อยเหลือของประเทศเพื่อนบ้านเฮาเนาะครับเนาะ ประเทศลาว มีช่องทางไหนที่พอจะซ่อยเหลือกันได้ก็ซ่อยเหลือกันไป หรือว่าคอมเมนต์มาสอบถามพ่อใหญ่กานต์ก็ได้เนาะครับเนาะ เดี๋ยวพ่อใหญ่กานต์จะประสานงานให้ในส่วนนี้ ส่วนหนึ่งก็แบ่งปันน้ำใจกันไปพี่น้อง มีอิหยังก็ซ่อยเหลือกันไปเนาะครับเนาะ ตอนนี้ที่ต้องการมากที่สุดน่าจะเป็นพวกหลังคานี่แหละเนาะครับเนาะ ความเป็นอยู่มันบ่มีหม่องอยู่หม่องเซานี่มันทุกข์เด้พี่น้อง บางคนเก็บเงินกว่าจะได้บ้านหลังหนึ่ง มันใช้เวลาตลอดชีวิตเขาก็มีเนาะครับเนาะ แฮ่งทุกข์แฮ่งยากอยู่ เศรษฐกิจแบบนี้แฮ่งจังเข้าไปพี่น้องเอ้ย เอา คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ